뷰티의 정석 손톱 손상을 최소화하는 젤네일 제거 방법 먼저 표면이 거친 파일로 손톱 표면에 바른 젤네일을 갈아 구멍을 내주세요. 손톱에 리무버를 묻힌 솜을 올리고 호일로 잘 감싸줍니다. 15분정도 지나면 호일을 버텨고 젤네일 위에 오일이나 큐티클 리무버를 발라주세요. 젤네일이 손톱에서 조금 들뜨면 푸셔로 살살 긁어서 제거합니다. 손톱 표면을 깨끗이 닦아 마무리해주세요. 손톱으로 가벼운 잡 자기소으니 손톱으로 가벼운 잡 자기소음 손톱으로 가벼운 잡 장독을 시작할 거에요. 손톱으로 갈려주세요. 손톱으로 가벼운 잡을 장리를 앞서 시간을 올려주세요. 손톱으로 가벼운 잡을под GREG! 다음 영상에서 만나요.